ওই হিসাব কিতাব অইলদে ভাতে ফেডে, এইছো। এত্তার হাম আছিল দে কি? ভাতে ফেডে, ইয়া দেরাইতে ফুয়াইবে, হদ্দে হ টিয়া দিবি, ইয়ান হ। এইছো। এত্তে চইলতো দে কি? ভাতে ফেডে, ইয়া তো খোয়াইতে। এ দেরাইতে ইবো, ফাড়া খোয়াবো। ঠেঙ্গের ফাড়া দেইলে লু ফ্যান ইবে। এইছো। ঠিক নে? ভুল গরিবা আল্লাহ। হবো কি ভাই, ঠেং ফুছিবার লাই লইতাম নইবে, কেনে ফিন্দি ইতা আঁডে। এত অত আঁডু ফাড়া দেহা দে। আরে মজবুত। আর উগ্গা দে দে টু কোয়ার্টার। ইবে থ্রি অইলে তো আঁডুর নিচে লাইমতো, টু। টু মানে আঁটুর উফরে। মারে মা, লাস্তা দি আঁডে দে এক্কান ঠেং মনর উদ্দি অইবো। এক মনর উরে। বুড়ো কদু আগরি লই ঠেং ইয়ান দেখি। হয় রে, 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 কত ঠেং যার গই ওডো। হত কোরবাইন্নে গোস্ত খায় দে। ইতার ঠেং দেখি আবার খিয়াল ফইল্লো দে। নইলে আঁই ফরি গেইলাম গোস্তর কথা। এইছো। হত্তর মুসিবতত ফল্লি আঁই, এইল্লা ফাড়া তাঁতি হদু আছে না? তাইলে ওই বাঁচি থাকো বইন ফুট। টাইম অইলে সেন্সি বুঝে। গিলাজুন শিদাদুন মালাইকা, কট্টর মেজাজের ফেরেশতা দি, ফাট্টা দি লাল করে করে কিয়ামত পর্যন্ত সেঁক দিতে থাকবে। জোরে বলেন, নাউজুবিল্লাহ। ফাতলা ফাতলা হনো গোস্সা অন্নি কইতে ইতাম না। ও মা জননীরা, ও মা বোনেরা, একটু পর্দানশীন হয়ে চলবেন। আমার রসুল বলে যে মা বোনেরা বেগানা পুরুষ থেকে নিজের ইজ্জতকে হেফাজত করেছে, ওই মাগুলো আমার মেয়ে ফাতেমার সঙ্গে জান্নাতে থাকবে। ঠিক না? এখন বর্তমান যুগে পর্দার ওয়াজ করার কোনো সুযোগ, কারণ পর্দার ওয়াজ গইলে জাহাঙ্গীর হুজুরর পর্দা উল্টাইবো। এক্কান ওয়াজ যুদি এই মিডিয়া চোখ ফাকাইল অইয়ে দে, একটা পর্দার ওয়াজ যুদি ভাইরাল অ, যে নারী কমিটি বের হয়েছে, আন্দরকিল্লাত্তুন ব্যানার ছাপাই, লালদিঘির ফারর লাইন ধরি মানববন্ধন, জাহাঙ্গীর হুজুর ল, কে তুই কে আঁরে লই ফেল? নারী কমিটি অল বসিয়া না, শুধু আগরি চাইলে ইদে ভাইরাল অন্নি। হন্দি এক্কানত। ঠিক না হুজুর? অনে কইলে ঠরি থাইত্তানু। কারণ আঁই আছি দে মারি দিয়েরে যাইমগই, অনে শুধু ধরি লাইবেন না আরে। আহা। এই নারী কমিটি অল, ব্যানার কডে ছাপাই দে? আন্দরকিল্লাত্তুন। লাইন ধরি দে কডে? লালদিঘির ফার, মানববন্ধন। ফেডত বাজাই জাহাঙ্গীর হুজুররে ল। কা তুই কে আঁরে লই ফেল? হতর মুসিবত। পর্দা করা সুন্নত ন, মুস্তাহাব ন, ওয়াজিব ন, ফরজ। পর্দা করা, জোরে বলেন, পর্দা করা ফরজ। তামাশা করার কোনো সুযোগ নাই। ঠিক না? ঠিক তো কই ফেলাইছ ফুতের ফুতাইন। ঠিক তো বলে দিলি, পর্দা করা ফরজ। তালতো বইন ভাবির লগে মেহেদি অনুষ্ঠানত গাল বাজাই সেলফি তো মারি দিয়ো। ও ফুতের ফুতাইন। আফসোস, একটা বিবাহ হবে না। অয় না হুজুর? এই বহদ্দারহাটত্তুন শুরু গরি ব্রিজর গোড়া পর্যন্ত দুনু সাইডে ক্লাব। ঠিক না? দুনু সাইডে ক্লাব। আমরা রাতে 2টা 3টা বাজে মাহফিল থেকে যাই। এখন মেহেদি অনুষ্ঠানত ক্লাবর নাই, ছাতি দুইয়ান লই রোডত আইগিয়ে জামাই বউ। ওই সাদা ছাতি বেরি। রোডত আইগিয়ে, ভিডিও, এই ভিডিওওয়ালা, ভাবি একটু এদিকে, ইবা তো এক্কেবারে চিত অই গিয়ে গই। আজিয়া ফাইলত গলর গই। আরে মুসিবত। মা মরলে কাঁদবে না, বাবা মরলে কাঁদবে না, কিয়া? আতিক্কেত্তুন ঢালাই লড়ি যাইবো বুলি। ইয়াল্লাই এত্তের মাইয়াফুয়া অল গড়াই গড়াই হাইন্তো। ওর বাড়িত যাইবে ওই সময় গড়াই গড়াই। আইজকাইল্লা মাইয়াফুয়া অল হাঁদের না। শুধু এডে আইলে এগুন বেশ কমি যাইবো বুলি। লাইনে ঢালাই যেগুন মাইরগে এক্কানা খোঁয়াই যাইবো বুলি, হদে তুই মরিয়ার ইতে থাক। কারণ এডে হাঁদি ফেললে আর ফাইল লড়ি যাইবো গই। কারণ বুলন না হনো? তইলে মা মইল্লে, বাপ মইল্লে, এই মেহেদি অনুষ্ঠানত ঢালাই মারা জিনিসত কাঁদার কুনু সুযোগ? আল্লাহ এই বইনদেরকে হায়াত দারাজ করুক। আরে বাপ রে বাপ। ফাল্লারত্তুন বারত দ ভাই, যেন আসমানি জিন লাইম্মে বান। চিনিবার হনো সুযোগ? এই দুই চাইর ফাঁচ জন গলই দ ভাই। বার অই আইস্যে দে, এটা চিনার কুনু সুযোগ? আরে আমরা কিভাবে চিনবো? নিজের ছেলে চিনতেছে না, অ মা হদে তুই হডে? ফোয়ায়ে ন চিনের দে মারে। অ মা তুই হডে? মা হদে ফুত, এদ্দুর দূরে যা ফইত্তো ন, ঠেং ইয়ান চাইলে কইত ফারত। তোর বাফে যেইল্লা হালা আইন্যে এইল্লা আছি অদত। শুধু চেহারা বদলাই দি। বিডিআর ফাইলে তুলি ফেললেই। ফাতল গরি হনো গোস্সা অন নি?